আচ্ছা তোর এমতি লোক লোক ভোকওয়াটা বলছ কা হেলা যে কেনতা বল কেনতা এ ননি বলুছু যে আটা ননি মনে আবার ভাগি যাইছ কেন ননি নি কেন ননি তাই হো এই সভা মধ্যে দেখুছি কি সবু আরে ননি মনে বসিছ আচ্ছা যে তোর বহেন না আছে কি বাবু আমার না গেছে কারণ তোর ফিটিং ফাটা আছে বেটা এ বাহে ফিটিং ফাটার কথাকে ছাড়ো ফল না গা করে ধরি করি রসে বসে কটিকে লয়া লগে করে ডাকু বলে মোর দাদা ডাকুছে গা বলি তো কটি করে খেটবা দেবে দেবে শুনবা দেবে যে করে শুনবা না না শুনে নাই শুনে হেলে মুন্নানি বাবু তুই তো মামুটি উঠে দেখছি ফের তোর বল নে দেখো দিন টাকা বাপটি বিছাবা কে বেল লাগছে টু করে পরি দেছি হাই হো তুই এটা করন লাগিছে সই বিথিবা হেলে উঠে দেখছি উঠে দে এ উঠা রাধে কুটিলা এ গগটারু চন্দ্র সে নদীরা কুটিলা রে উঠা রাধে কুটিলা উঠা রে মনব যাইলা রাত ভরি রত্না মনা উঠে রাধে বিরো রাধে রাতি চারু সকাল পানি পানি পিবা গরজ বার আমি লহেলা রে উঠা রাধে কুটিলা উঠা উঠা রে ভাউনি মারা তীর বাঁধি কে জোগাড় করা এ তোমেরা দিলে মুড়িলা রে ওরে উঠা রে মনা বাঁচাইলা রার বাড়ি রাস্তা মনা তোকে বাঁধি রাখি গো রাধে রাতি চারু সকাল পাইলা আমি দিবা গরো ধবার আমি রহে রে উঠা রাধে গগটারু আমি চামুই নাম চন্দ্র সেনা আমি রহে রে উঠা রাধে ওরে ডাকি ডাকি মন্দির গলা রে উঠা রাধে হেলে কান্তা পত্র ডাকলে তোমার বেটা হল করি যাচক না করে ধরতু রসে বসে কটিকে লয়া লগে করে ডাকতু বলে মোর দাদা ডাকুছে গা বলি শুনতানি দেবে করে শুনবা হয় হয় না না নাই শুনে নাই শুনে তুমি তো ঘর দর কোথায় না ভাগিতে বাবু তোর বয়ে দেখুছি তো কত অপদ্রা করছে ঘর দ্বার কে হেলে মেয়ার তো ডাকি দেখতে ডাকি দে এ ননি পং পঙ্গা হ্যাঁ ইদকে দেশে না নেই মিললা কে হেলা জি হে তোর বয়ে দিছে সেকেন্ডে চিকন ঝাকাস বিউটিফুল वाली আচ্ছা আচ্ছা আর তোকে দেশে না নেই মিললা যে ননি পোঙ্গা বলছে বক্স বুকসারে বলে পুঙ্গা নে বড় সালা ভকুয়া হয় আমার রানি সকালে বা কুকুরা রখে হেলা হেলা মুই আর কেন খনিকার কেন জ্যোতি সব যাচ্ছে বলে বাবু হয় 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 আর কুকুরা রখে না দিছি যে পং পঙ্গা বলি করি হে পং পঙ্গা সং সঙ্গা বলে নেই শুনে ফল করি রসে বসে করি এ ননি অঞ্জলি
बोलबू बोले तो पटी कर छटबा बेबे कर सुनबा बेबे जे कर सुनबा ना नहीं सुने नहीं सुने हेले अर्थ डाकी देखते डाकी दे हां डाकी दे ए नानी कुंदो ए कुंदो कुंदो बोलु छिबे ना चारि दिन को होंदा गेटियानी कर पैका ता कुर्मी दउछे त कुछ जीप जीपे तो छे जीप जीपे दउछे बाबू मारो तो मारो तेरे बड़ा मोर घर को उधरे दोछे बाबू ओ भल करी खबर घुमरा टिके छे छुआ के वेस्टर्न लोगे कर जीबू हेले अर्थ डाकी देखते आर थरे डाकी देख ए नानी किया इगहर पिला साड़ी करी गो दादा तके हेमी बिहार हे दिल लगी तो को बात जोरे मुरे टेबल पतर खे करे छे का है जी हे तोर बहन क्या बोले जे सुनु चुकी नी काय बोलते बाबू क्या बोल छे नु ए नानी किया बोले तो कहबिना गो दादा बिहा बोलते मोर बुखान होय मोर बुखान के जगह नु गाड़े सुंदर गात नुरी खुदी साला तो मुनु मुसा नहीं पहला कहीं पेबू मुनु सरा भाव गेला बने बाबू होय होय और तार तो में मजा मारे धड़कन भीतर लग नाचो छे हां और बेटा तू इधर से मधाम जे डिस्पोर्ट करू छु अब धाने ओ हटा मुई डिस्टर्ब करू छे हारू ए मुई डिस्टर्ब करू छे आ हे तोर बहन बेरी में किछि त्रिशूल ने कि सुदर अच्छा खेले तो ऊंचे नी हां हां धीरे धीरे हमर सने हे हमर बात के गादी बोले केबे सागुर माके को बात के जेनी पारो कोंदी मन अच्छा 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 हे बेरी लोग जन स्वर्ग ले हने कथा आसी हाय ओका बोलबा लोग के भी मामू बोल दबा अच्छा जे तार कथा छाड़ो हाय हो जे तमे तो सर पैसा हो मेरे भगवा मोर बहन तो जैसे मोर दादा तो सुधार टाउल करी होय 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 मोर दादा के मंधुआ से गोंदवा से जो दी दिए दी दिए पी के बर भागे बर बेटा सुविधा छे बाबू ओ आदरे हम खाना पीना स्वाद कर बंद भरत रहो होय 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 एंती तो स्वाद दे नहीं लागला नहीं लागली बेटा उठावा की दुफा ठाड़वा हाथ तुन के बिगड़ा ले जे भी नहीं छाड़े बाबू सेती लागे मोर बहन का जे किली भी जाव बने बाबू और मैं घरटा घरे देखना बोल चाहे मां के जुम्मा मां कुछ ई घरटा घरे घरटा घरे जोदी भी घरटा घरे हम बोले गोटे कथा क्या कथा ई तमे क्या पा मुए ओए वो का अरे तोर बुहे बेटी क्या बात है क्या पहले उठावा के पड़वा मैं उठ तो है नहीं उठे देखो पहले उठे देखते अरे नानी अरे नानी सुरो नानी कपाटीटा तोरा रे अति ता दोदा तोरो या घरना कुलन कुलन देरी आती काय हो सहर बरग रसिया दादा का मोर रसिया घर वाला मोर उठा तोर बहू के फूलबा गिरबे ना के अति ता दोदा तोरो या घरना हिकुला हरकी मुह करी ते मोर बहु गो रखी ते गो नहीं जुए करी ते मां नहीं जुए अरे चाहे हेले हवा पछा तू घरवाली है वो मोर रे अति ता दोदा तोरो या घरवाला तोरो हे सुन सुन ढुलिया पिला सराती किए डाक दला हे सुन सुन ढुलिया पिला सराती किए डाक दला सुन सुन ढुलिया पिला सराती किए डाक दला तूने चमकी गनी मुई राती तूने चमकी गनी मुई राती मुझे गचरी में कहना कर्मी को ढक्कर से कौन ली चाहती मामू को ढक्कर से कौन ली चाहती मुझे गचरी में कहना कर्मी को ढक्कर से कौन ली चाहती मोर मामू को ढक्कर से कौन ली चाहती
ঢুকে দে বেটা হে তোর বহান তো সব কলকি খেতে তোলালু চাপ ধরি বসে হে মামু গো তু বুতিলা কা হাসরা হালা বুতিলা কা মধুরা পরকে বসি ভালি ভালি করি মা অনুতিলা পালি যা মামু গো সুবুতিলা কা হাসরা হালা বুতিলা কা মধুরা পরকে বসি ভালি ভালি করি মা অনুতিলা পালি যা এটা ডাকুচন কে মোর দাদা নারী গলে মতে দেবে বাধা এইটা ডাকুচন কে মোর দাদা নারী গলে মতে দেবে বাধা শুনে চমকি গনি মুই রাতি শুনে চমকি গনি মুই রাতি মুই কে গজিমি তানা করমি গোর করছে কালি চাতি মোর মামু গো করছে কালি চাতি মুই কে গজিমি তানা করমি গোর করছে কালি চাতি মোর মামু গো করছে কালি চাতি ও কলি রে বুহান মা কেতে বেলা আসিল গো বুড়ার কেতে বজা 8:30 বজা চল সদে কে তাল মলকিটি হচ্ছে আরে উলগিটিকে হইছে বলে ভরে থা কোলে থা নুয়া বন্দর কই বাবু হো কি নানি আমাকে বাবা বল বাপাই হয় গো দাদা ও এই মোহর পেনারে বাবা বলবা গো ডাক্তার বাড়ি বাবু সে যদি মোর যদি ভাই হিতিতা হ্যাঁ বলে তার পিলা জমা কাই বলতা বড় বাপ হতা বড় বাপ বলতা আরে মই যদি তার নানি হিতিতে হ্যাঁ হ্যাঁ বলে বড় মা বলতা হয় সেটা नहीं পারলে বাবু হ্যাঁ ঠিক মামু বাবা যদি অ্যাডজাস্টমেন্ট করুছে সদে কে চাল চালিছে adjust হেলে নানি হ্যাঁ হেলে গুলো কাম করা কে কাম আরে তোর বহুটি ডাক দে মোর কাম আছে মোর ভাগে রাখ দেমি গো রাখিলে মানে রে আগ এ ভাই মোর দাদা আসলে না খেয়ে আপনি বালা কে দিয়া বুড়া ভোকে হউছো সত্যি কাই হয় হয় জি মা হ্যাঁ হি মুই মাখিছে তোর